숨겨도 트윙클 어쩐나 눈에 확 띄잔나 아우라 트윙클 브러쉬 이제 내가 변신시켜줄게 이걸로 내가 눈화장 먼저 해줄거야 브로우 브러쉬로 생명같은 눈썹 먼저 살려주고 음... 블렌딩 브러쉬로는 눈두덩이 전체 넓게 섀도우로 펴 발라줄거야 그리고 펜슬 브러쉬로는 포인트 부분을 그려줘 이게 총알 모양이라 더 꼼꼼히 발려줘 내가 이렇게나 짱짱하다고 샤샤샤샥샥샥샥 이번엔 페이스 메이크업 잘해지? 뿅냐 파우더 브러쉬로 얼굴을 뽀송뽀송하게 해줄게 짜라란 나는 누구게? 블러셔 브러쉬지롱 오늘은 바진 메이크업을 해볼까? 어이쿠 약간 초머취에? 짠 내가 있잖아 펜 브러쉬로 찹찹찹 종료해주면 끝! 파우치에 쏙쏙쏙 들어가니까 암증났지 소시언니들처럼 되고 싶으면 숨겨도 트윙클 브러쉬 고맙습니다 암증나 너머 쏙쏙 다섯 독TON ести 앉아서 rebo sturdy 감사합니다.